안녕하세요 이번 시간에도 창부 타령 간밤 꿈에 기러기 보고 오늘 아침 오동 위에 까치 앉아 지졌으니 반가운 편지 올까 그리더님이 올까 기다리고 바랬더니 일락서산 해는 지고 출문망이 몇 번인가 언제나 유정님 만나 화류동산 춘풍리에 이별 없이 살아볼까 이렇게 했어요 여기 보면 일락서산 해는 지고 출문망이 몇 번인가 이랬는데 출문망은 뭐냐 하면 문 밖에 나가서 그리운 님을 기다리는 거죠 문 밖에 나가서 기다린다 이런 거예요 그리고 화류동산 춘풍리에 이랬는데 꽃 피고 버들잎 피 푸른 동산과 봄바람이 부는 마을을 말하는 거예요 이것도 제가 한번 먼저 불러보고요 아아 많이 놀진 못하리라 간밤 꿈에 기러기 보고 오늘 아침 오동 위에 까치 앉아 지져라 잊었으니 반가운 편지 울까 그리던 님이 울까 기다리고 바랬더니 일락서산 해는 지고 출물망이 몇 번인가 언제나 유정님 만나 화류동산 춘풍니에 이별 없이 살아볼까 알쓰구나 좋구나 지화자 좋아 아니 놀지는 못하리라 요렇게 한 장단씩 끊어서 할게요 아 아니 놀진 못하리라 두 장단 아 아니 놀진 못하리라 그렇죠 아 아니 놀진 못하리라 아 아니 놀진 못하리라 간밤 꿈에 기러기 보고 간밤 꿈에 기러기 보고 오늘 아침 오도헝후예 오늘 아침 오도헝후예 오늘 아침에 같이 앉아 짖었으니 같이 앉아 짖었으니 같이 앉아 짖었으니 같이 앉아 짖었으니 반가운 편지 올까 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 그리던 님이 올까 그리던 님이 올까 그리던 님이 올까 기다리고 바랬더니 기다리고 바랬더니 기다리고 바랬더니 기다리고 바랬더니 일락 서산 해는 지고 일락 서산 해는 지고 일락 서산 해는 지고 일락 서산 일락 서산 해는 지고 출물망이 몇 번인가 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 불망이 몇 번인가 언제나 유정님 만나 언제나 유정님 만나 언제나 유정님 만나 언제나 유정님 만나 나에서 나 이렇게 가야 돼요 화류 동산 춘풍리에 화류 동산 춘풍리에 그렇죠 춘풍풍에도 풍 이렇게 돼야 돼요 화류 동산 춘풍리에 화류 동산 춘풍리에 이별 없이 살아볼까 이별 없이 살아볼까 이별 없이 살아볼까 이별 없이 살아볼까 이제 두 장단씩 끊어서 할게요 아 많이 놀진 못하리라 아 아니 아니 놀진 못하리라 간밤 꿈에 기러기 보고 오늘 아침 어도헝 어도헝 간밤 꿈에 기러기 보고 오늘 아침 어도헝 간밤 꿈에 기러기 보고 오늘 아침 어도헝 같이 앉아 짖었으니 반가운 편지 올까 여기까지 시작 같이 앉아 짖었으니 반가운 편지 올까 그렇죠 같이 앉아 짖었으니 반가운 편지 올까 같이 앉아 짖었으니 같이 앉아 짖었으니 반가운 편지 올까 그리던 님이 올까 기다리고 바랬더니 그리던 님이 올까 기다리고 바랬더니 그렇죠 그리던 님이 올까 기다리고 바랬더니 그리던 님이 올까 기다리고 바랬더니 일락서산 해는 지고 출물망이 몇 번인가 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 언제나 유정님 만나 화류 동산 춘풍이에 이별 없이 살아볼까 언제나 유정님 만나 화류 동산 춘풍이에 이별 없이 살아올까 언제나 유정님 만나 화류 동산 춘풍이에 이별 없이 살아볼까 언제나 유정님 만나 화류 동산 춘풍이에 이별 없이 살아볼까 그렇죠 이렇게 해서 두 장단씩 했는데 지금 첨사부터 끝까지 연결해서 같이 해볼게요 시작 아 많이 놀진 못하리라 간밤 꿈에 기러기보고 오늘 아침 오동우에 같이 앉아 지졌으니 반가운 편지 올까 그리던 님이 올까 기다리고 바랬더니 일락서산 해는 지고 출물망이 몇 번인가 언제나 유정님 만나 화류 동산 춘풍이 이별 없이 살아볼까 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라 자 이렇게 해서 창부탈형 간밤꿈의 간밤꿈의 기러기보고 요거 다 되어봤습니다 수고하셨습니다 1 2 2 2 2 3 다음 영상에서 만나요.